let's talk about time management. Okay, now look at her once. Okay, don't look at her, don't look at her, don't look at her. So she, what is she trying to say? Tell me. Time చూపిస్తుంది అనకండి. She is not showing time. Okay, leave this. What is her expression? Is she, wait. Yeah, is she shocked or is she sleepy like you? Shocked. Very good. Because? Very good. Time is? Vivek, very good. So time is over. So indaka tested anna kada. Igo. She has lot of homework to do. Time emo ille. So now she is stressed. అమ్మో టైం అయిపోతుంది, నేను హోంవర్క్ చేయాలి, అంతే కదా. ఇప్పుడు చెప్పండి, తను టైం మేనేజ్మెంట్లో మంచిగా బ్యాడా? బ్యాడా? గుడ్ ఓన్లీ, బట్ టైం ఎక్కువ లేదు తన దగ్గర. ఇన్ని హోంవర్క్ చేయాలి, టైం ఏమో ఎక్కువ లేదనమాట. ఇప్పుడు చెప్పండి. బ్యాడ్. వెరీ గుడ్. బ్యాడ్. సో హౌ టు మేనేజ్ టైం? బేసికలీ వాట్ ఈస్ టైం మేనేజ్మెంట్? ఇందాక చెప్పినట్టు మీ టైంని చెప్పమ్మా. టైం టేబుల్ మెయింటైన్ చేయాలి. మీకు లైఫ్లో సర్టన్ సిచ్యువేషన్స్ వస్తాయి. ఆ సిచ్యువేషన్స్కి టైంకి కనెక్షన్ ఉందా లేదా? డిసిజన్స్కి టైంకి కనెక్షన్ ఉందా లేదా? అండ్ లెట్ మీ టెల్ యూ వన్ మోర్ థింగ్, దట్ క్యాన్ యూ బై టైమ్ విత్ మనీ? సేమ్ క్వశ్చన్ అగైన్. వెరీ గుడ్. బట్ క్యాన్ యూ సేవ్ టైమ్ విత్ మనీ? ఎస్. ఇప్పుడు హైదరాబాద్ నుంచి 2 hours దూరం. నేను పైసలు బాగుంటే 15 minutes హెలికాప్టర్ దగ్గరికి వెళ్ళిపోనా? సో టైం సేవ్ అయినట్టే కదా. బట్ టైం రిటర్న్ వస్తుందా? రాదు. అందుకే టైంని మనం చాలా ఇంపార్టెన్స్గా వాడుకోవాలి. ఎస్ ఆర్ నో? ఎస్. సో అండర్స్టాండ్ వాట్ ఈస్ ద కాజ్. మీరు లైఫ్లో నాట్ జస్ట్ అస్, వీఆర్ ఆల్సో టైప్ ఆఫ్ క్రియేచర్. ఓకే, జస్ట్ లైక్ అదర్ యానిమల్ కింగ్డమ్. వాట్ ఎవర్ టైమ్ యూ గివ్, సచ్ సిచ్యువేషన్స్ విల్ కమ్ ఇన్ యువర్ లైఫ్. మీరు టైం ఎక్కడిస్తారో, ఎలాంటి సిచ్యువేషన్స్, దట్ క్యాన్ బి పర్సన్, దట్ క్యాన్ బి సిచ్యువేషన్, దట్ క్యాన్ బి లెర్నింగ్, దట్ క్యాన్ బి ఎనీథింగ్. మీరు దేనికి టైం ఇన్వెస్ట్ చేస్తారో అలాంటి సిచ్యువేషన్సే లైఫ్ ఇస్తుంది. వై ఈజ్ ఇట్ హ్యాపెనింగ్? వై? నౌ టెల్ మీ, సేమ్ డే 12 hours ఉంది ఒక్క రోజులో. ఒక మనిషిని అడిగితే టైం చాలా స్లోగా వెళ్తుంది అంటాడు, ఇంకో మనిషిని అడిగితే టైం చాలా ఫాస్ట్ అయిపోయిందిరా అంటాడు. ఎందుకు? వెరీ గుడ్. సిట్. Now he used something. He's saying that time, they will think time is running fast. They will think. What is that? Think. Entadi? Think. Think ante enti? Alochana. Ekkada untadi adi? Mind. Brain kaadu, mind. Okay. Now tell me, don't you think time itself is just a perception of mind? Oka manishiki mind baagundi, happy undi. So డే మొత్తం చాలా ఈజీగా అయిపోయిందిరా, చాలా తొందరగా అయిపోయింది, రేపు మళ్ళీ స్కూల్ పోవాలి, సండే చూస్తూ అయిపోయింది. సమ్మర్ హాలిడేస్. కొంతమంది సమ్మర్లో అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్ళారు. అబ్బా మళ్ళీ స్కూల్కి వెళ్ళాలి, మళ్ళీ స్వీట్లు దొరికాయి, అమ్మమ్మ నేను పోనమ్మమ్మ స్కూల్ వదిలేస్తా, ఇక్కడే ఉండిపోతా, నువ్వు చెప్పు నాకు చదువు, ఒక్కడికి పోతా, పోరాపో అని పంపిస్తారు. ఎస్ ఆర్ నో? సో ఎందుకు ఇలా? బికాస్ యువర్ మైండ్ ఈజ్ పర్సీవింగ్ టైం, అంతే. బికాస్ వీ కనెక్ట్ అవర్ మైండ్ టు ద సిచ్యువేషన్స్ ఆఫ్ లైఫ్. ఓకే, సో ఎలా? ఇందాక మనం అనుకున్నాం చూడండి, మనం టైంకి అకార్డింగ్ పని చేస్తున్నామని చెప్పి. టైం అయితే పోతున్నా నేను, అంతే కదా. ఆ టైంకి నేను పోవాలని ముందే ప్లాన్ చేయట్లే కదా. ఎస్ ఆర్ నో? ఊహించండి, మార్నింగ్ లేస్తున్నారు, ఇప్పుడు చలికాలం కాబట్టి అంత ఈజీగా లేవం మనం కదా, కొంచెం నిద్ర వస్తూ ఉంటుంది కదా. యా, సో వైల్ వేకింగ్ అప్ ఇన్ ద మార్నింగ్, ఓకే, టైం అవుతుంది లేవు అని చెప్పి లేపుతారు, లేపి స్కూల్కి పంపిస్తారు, అవునా కదా. మనం వస్తాం పరుగెత్తుకుంటా, ఎట్లనో అట్లా తినకుండా తిని ఎట్లనో అట్లా వస్తాం. ఇంకా ఒక్కొక్కసారి ఏం లేకపోతే పాలు దాకా వచ్చేస్తాం, అది కూడా లేకపోతే నీళ్ళు దాకా వచ్చేస్తాం, అంతే కదా. సో మంచిది. సో వెన్ వీ కమ్ బ్యాక్ టు అవర్ స్కూల్, వాట్ విల్ హ్యాపెన్? యాజ్ యూజువల్ క్లాసెస్ are there, period 1, period 2, period 3, or as usual classes will be there. But this is not us. నువ్వు ఇది చేస్తున్నావా? లేదు కదా, స్కూల్ ఉంది. ఎస్. సో there are 2 types of people according to time. జాగ్రత్తగా వినండి. Time, according to time, there are 2 kinds of people. First, who operate as per the time. Who operate as per the time. అంటే టైంకి తగ్గట్టు వాళ్ళు నడుచుకుంటారు, ఆపరేట్ చేస్తారు. ఓకే,
దే ఆర్ మోస్ట్లీ కిడ్స్, మీరు. అండ్ యు నో ది అదర్ కేటగిరీ, దే ప్లాన్ టైం. వాళ్ళు టైంని ఎలా వాడాలో ప్లాన్ చేస్తారు. దే ఆర్ యువర్ పేరెంట్స్. సో వెన్ ఎవర్ దిస్ టైం వేస్ట్ చేయకురా, ఆడుకోక చదువుకోరా అని, డోంట్ టేక్ ఇట్ ఇన్ బ్యాడ్ వే, ఓకే, బికాస్ దే నో ద ఇంపార్టెన్స్ ఆఫ్ టైం, ఓకే. సో వెన్ ఎవర్ యూ ఫీల్ దట్ దే ఆర్ స్కోల్డింగ్ యూ, నో, దే ఆర్ టెలింగ్ యూ ఫర్ యూ. ఎందుకు తెలుసా, వెన్ దే బికమ్ పేరెంట్స్, నో, మీలో వాళ్ళని చూసుకుంటారు వాళ్ళు, అది నిజం. అండ్ వెన్ దట్ హ్యాపెన్స్, they will try their level best, more than their level best, to be for you, to be with you, to provide to you. So learn to manage time. So as I told you, whatever you give, it will happen. మీరు ఎలాంటి సిచ్యువేషన్ లేదా పర్సన్ లేకపోతే ఎనర్జీ లేకపోతే స్కిల్ లేదా లెర్నింగ్లో ఇన్వెస్ట్ చేస్తారో అలాంటి సిచ్యువేషనే లైఫ్లో వస్తుంది. నేనే దానికి బెస్ట్ ఎగ్జాంపుల్. ఐ ఇన్వెస్టెడ్ ఇన్ దిస్, ఐఎమ్ ఏబుల్ టు గివ్ ఇట్. ఎస్ ఆర్ నో? I learned, I am providing it. Yes or no? That's how time works. Okay? Say, make a list. Okay? ఇవాళ ఏమేమి చేసే టైం టేబుల్ అది, దట్స్ ఆల్సో గుడ్ థింగ్. వాట్ ఐమ్ ట్రైంగ్ టు సే, మేక్ అ లిస్ట్, మేక్ అ ప్రయారిటీ లిస్ట్. ఓకే, నేనేం చేసా తెలుసా, 5 days తర్వాత ఏం చేయాలో ముందే ప్లాన్ చేసుకుంటా. ఓకే, ఆ రోజు ఇట్లా చేసుకుందాం, ఈ రోజు ఇట్లా చేసుకుందాం. సో వాట్ ఐమ్ ట్రైంగ్ టు సే ఇస్, స్పెండ్ యువర్ టైమ్ ఎవ్రీ డే టు అ సబ్జెక్ట్. సోషల్ మండే, ట్యూస్డే ఫిజిక్స్, వెనస్డే సమ్ సబ్జెక్ట్, థర్స్డే సమ్. అన్నిటికన్నా ఈజీ నాకు హిందీ. సో ఐ యూస్ టు స్టడీ ఇట్ సాటర్డే. దట్ టు ఎక్కువసేపు చదివేది కాదు, బికాస్ ఇట్ వాస్ వెరీ ఈజీ ఫర్ మీ.